హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్ చాయిస్ ఆఫ్ చార్వి. ఇవాల్టి వీడియో ఫస్ట్ క్రై హాల్ అండి. ఫస్ట్ క్రైలో నేను పర్చేస్ చేసిన న్యూ బోర్న్ డ్రెస్సెస్ అయితే మీతో షేర్ చేసుకుంటున్నాను. సో వీడియోలోకి వెళ్ళే ముందు మన ఛానల్ని మీరు కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి నోటిఫికేషన్స్ ఎనేబుల్ చేసుకోండి. సో దట్ నేను పెట్టే వీడియోస్ అన్నీ వెంటనే చూసేయచ్చు. సో ఇది వచ్చేసి న్యూ బోర్న్ స్వెట్ షర్ట్ అండి. స్వెట్ షర్ట్ చాలా సాఫ్ట్గా ఉంది. క్లాత్ అయితే మనకి ఫ్రంట్లో వచ్చి ఇలా పప్పి ఇదైతే ఉంటుంది, పప్పీలాగా. సో అదైతే ప్రింట్ అయితే కాదు, అది కూడా క్లాత్లోనే వస్తుంది. చాలా అంటే చాలా చాలా సాఫ్ట్గా ఉంది. మనకి నెక్ కూడా రౌండ్ నెక్ వస్తుంది అండ్ అడ్జస్ట్మెంట్ కూడా ఉంటుంది, అంటే బటన్స్ ప్రొవైడ్ చేశారు. సో ఇది న్యూ బార్న్కి చాలా పర్ఫెక్ట్ అండి. సో ఎందుకంటే ఇప్పుడు రైనీ సీజన్ స్టార్ట్ అయిపోయింది కదా. సో న్యూ బార్న్ కిడ్స్ని వామ్గా ఉంచాలి కాబట్టి ఇలాంటి డ్రెస్సెస్ యూస్ చేస్తే వాళ్ళు చాలా వామ్గా ఉంటారు. సో ఇదైతే చాలా అంటే చాలా చాలా సాఫ్ట్గా ఉంది క్లాత్. సో మీకు నచ్చితే నేను లింక్స్ అనేవి డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, పర్చేస్ చేయండి. సో నేనైతే ఇది 50% ఆఫ్లో అయితే తీసుకున్నాను. నాకు అరౌండ్ 500 రూపీస్ అయితే పడింది. సో మీరు కూడా ట్రై చేయండి. ఇది వచ్చేసి ఇంకొక స్వెటర్ అండి ఇది. సో వులెన్ స్వెటరు. సో ఇది కూడా నేను ఆఫర్లోనే కొన్నాను. ఇది కలర్ వచ్చేసి కొంచెం కోరల్ కలర్ లాగా ఉంటుంది, అంటే లైట్ మెరూనిష్ కలర్. సో ఇది వులెన్ కాబట్టి చాలా సాఫ్ట్గా ఉంటుంది. మనకి స్ట్రెచబుల్, ఫుల్ స్ట్రెచబుల్ వస్తుంది. ఇది కూడా మనకి 700 రూపీస్ అలా పడింది. ఇది ఫ్రంట్ ఓపెన్ అండి. సో నెక్ అనేది రౌండ్ నెక్కే ఉంటుంది, బట్ ఫ్రంట్ ఓపెన్. ఇది హ్యాండ్స్ అనేవి మనకి ఫుల్ వర్క్ లాగా వస్తుంది. బాడీ పార్ట్కి అంతా వర్క్ అంతా ఏముండదు, కానీ హ్యాండ్స్కి మాత్రం వర్క్ ప్రొవైడ్ చేశారు. బట్ చాలా బాగుంది ఇది కూడా. సో నచ్చితే మీరు కూడా పర్చేస్ చేయండి. లింక్స్ అనేవి డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను. సో ఈ వీడియోలో చూపించిన స్వెట్ షర్ట్ అండ్ స్వెటర్ మీరు కన్నా పర్చేస్ చేయాలంటే లింక్స్ అనేవి డిస్క్రిప్షన్లో ఉన్నాయి, మీరు కూడా వెళ్ళి చెక్అవుట్ చేసేసేయండి. మీకు ఎలాంటి వీడియోస్ కావాలో కామెంట్ సెక్షన్లో కామెంట్ చేయండి, సో దట్ నేను ఆ వీడియోస్ చేయడానికి ట్రై చేస్తాను. సో ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి మీ ఫ్రెండ్స్ తోటి, ఫ్యామిలీ మెంబర్స్ తోటి. మీరు ఇంకా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసి నోటిఫికేషన్స్ ఎనేబుల్ చేసుకోండి, సో దట్ నేను పెట్టే వీడియోస్ని మిస్ కాకుండా చూసేయచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్ టిల్ ద ఎండ్.